절대로 남에게 하소연하지 말라. 하소연은 언제나 우리의 명망을 해친다. 동정에서 위안을 구하기보다는 다른 이의 열정에 자신의 대담함을 심어주는 것이 더 낫다. 하소연을 들어주는 자가 평탄한 길을 만들어주게 되면 그 길의 첫 번째 손님은 모욕이고 두 번째 손님은 변명이기 때문이다. 어떤 이들은 부당한 처우를 한탄함으로써 새로운 부당함을 유발하고 도움과 위안을 구하려다 남모를 즐거움과 경멸까지 불러일으킨다. 한 사람한테서 얻은 호의를 다른 사람에게 자랑해 그에게도 유사한 감정을 품게 하는 것이 더 현명하다. 그러므로 사려 깊은 자는 자신이 당한 부당함이나 자신의 실수를 절대 알리지 않는다. 자신이 누리는 존경에 대해서도 마찬가지다. 그로써 그는 친구들을 놓치지 않고 적들은 울타리 안에 가둔다.